추운 겨울 특수를 노리는 사람들이 떴다는 다음 장소는 바로 충청북도 청주시입니다. 아니 그런데 이곳 참나무 벌목장 아닙니까요? 여기서 여기가 바로 겨울철 사람들 마음을 따뜻하게 해주는 장작 공장이에요. 장작 공장. 추울수록 난방용 장작 사용량이 늘어나 지금이 가장 대목 중의 대목이랍니다. 사장님 저희 왔어요. 왔어? 안녕하세요. 아유, 비 오는데 빨리 좀 하자. 빨리. 얼른 빨리 좀 옷 갈아입어. 거기다 참나무 벌목은 규제가 있어 다음 달까지만 가능해 요새 하루 작업량은 10톤 이상이랍니다. 이거 나르는 정신없는 장작 아르바이트. 첫 번째 작업은 나무를 싸서 말려주는 겁니다. 얼른 가져와 얼른. 이렇게 말리지 않으면 연통이 맥혀서 태울 수가 없어요. 그렇기 때문에 잘 타게끔 하려고 그래서 말리는 중입니다. 힘을 써야 하는 일인 만큼 남자 아르바이트생을 쓰는 게 이곳의 철칙이라고 하네요. 근데 알바 왜 하세요? 제가 유럽 여행을 계획하고 있는데 마침 장작 공장에서 아르바이트 구한다고 하더라고요. 바람직한 놈이네. 그래서 돈 벌 겸 아르바이트 시작하게 됐습니다. 내년 등록금 마련할 겸해서 장작 공장 알바 시작하게 되었어요. 그리고 장작 쪼개기 작업은 바로 이 유압 도끼를 사용해 작업하니 예전에 비해 많이 편해진 편이라고 하네요. 하지만 사실 위험한 작업이라 이건 숙련된 작업자의 몫이라고 합니다. 이거는 아무나 하면 안 되죠. 그리고 소량의 작업이나 자투리 장작이 있을 경우 이렇게 손도끼를 사용한다고 합니다. 도끼질이 이 젊은 사람들은 한 번도 해보질 않았다고요. 그래서 젊은 사람들한테 도끼들 좀 가르쳐주고 있어요. 이들 중에 누가 할래요? 한번 해볼 사람. 이거 보게만 다시 또 일당이다. 그때 혈기왕성한 젊은 아르바이트생이 도전! 이게 도끼질을 처음 하는데 처음 하면 쉽지 아니 않아요. 왜 장작에 노크를 하고 있나 자네. 그냥 집에 갖고 가서 보게. 그냥 집에 갖고 가서. 장작 폐기는 폐기로 하는 게 아니었군요. 요령이야 좋다 요령. 여길 찍어야지. 여길 찍으니까 안 되는 거요. 과연 그 결과는 맞지? 금 나간 거. 두 번 만에 쪼개기 성공! 이 정도 기술은 있어야지 되는 거요. 이거 깨봐. 이거. 가르침을 받고 또다시 도전하는데 이거 깨니까 스트레스도 확 풀리고 기운이 펄펄 나는데요? 그렇게 각 용도별로 쪼갠 장작 배달 준비하는 아르바이트생. 이쯤 되니까 오늘 일당이 궁금합니다. 낮에만 바짝이라고 10만 원 정도 받아요. 이걸 열흘만 해도 100만 원이잖아요. KBS